มาแล้วค่ะ ทริปขนหัวลุกของต้นนุ่นกับนายเอิญนะ ไปมูขอลูกที่ฮ่องกง และเป็นการไปฮ่องกงครั้งแรกแบบไม่มีแพลน เพราะว่าตั้งใจว่าสิมาอาทิตย์หน้านะ แต่ว่าปุบปับมาวันนี้เลยค่ะ บอกนายเอิญว่าให้แลกเงินสดไปนำเด้อ เพราะว่าบ่อยากมีประสบการณ์เหมือนตอนไปเที่ยวที่มาเก๊าอะ มาเก๊าบ่ได้แลกเงินสดไปลำบากมาก แต่ความที่นายเอิญมั่นใจในบัตรเครดิตของเพิ่น บัตรวีซ่าของเพิ่นบอกว่าสามารถรูดได้บ่มีปัญหา นางก็เลยบ่แลกเงินสดมา หลังจากข้ามด่านมาฮ่องกงแล้ว สรุปบัตรออกโทปุสอยู่นี่เบิดค่ะ ทำยังไงล่ะทีนี้ บ่มีเงินสด ขึ้นรถบัสก็บ่ได้นะคะ ก็เลยดีที่ยังมีแอปเรียกรถอยู่ นางก็เลยเรียกรถไปที่สนามบิน นายเอิญซื้อบัตรออนไลน์แล้วก็เอามาแลกกับเคาน์เตอร์นะคะ เพื่อที่จะรับบัตรออกโทปุส แต่ประเด็นคือว่าบัตรออกโทปุสต้องเติมผ่านเงินสดเท่านั้น ก็คือใช้เงินสดเท่านั้น แล้วทีนี้ดิฉันไม่มีเงินสดค่ะ บัตรที่ได้มาก็คือใช้ประโยชน์บ่ได้นะคะ นายเอิญก็เลยเอาบัตรวีซ่าเพิ่นน่ะ ไปซื้อตั๋วรถไฟมานะคะ ได้ขาเดียว ก็เลยว่า เออ ไปตายเอาดาบหน้าวะ ขึ้นรถไฟนั่งเข้าไปในฮ่องกงซะก่อนว่าซั่น พากันนั่งรถไฟเข้าไปในฮ่องกง เพื่อหวังว่าบัตรวีซ่า บัตรเครดิตเพิ่นสิสามารถใช้งานได้นะคะ นั่งไปฮอดสถานีสิเข้าไปไอ้ MRT เสือกบ่มีเงินซื้อบัตร บ่มีเงินซื้อตั๋ว แต่ว่านายเอิญน่ะมีบัตรวีซ่าเนาะ นางก็เลยสแกนเข้าไป แล้วนุ่นมีบัตรออกโทปุสอยู่ มีเงินอยู่น้อยหนึ่งกระจ้อยเดียวนะคะ ก็สแกนเข้าไปในสถานีรถไฟฟ้า บังเอิญว่าอยู่ในสถานีนะคะ มีตู้ที่เนี่ยขึ้นวีซ่าแบบนี้นะ นุ่นก็เลยว่า มึงไปลองกดดิ ไปกดเงินสดดิว่ามันสิกดได้บ่ คือแบบทางรอดสุดท้ายแล้ว พากันจักนบจักไหว้ บ่มีเงินสด ถ้าบ่มีเงินสดก็คือสิได้กลับจีนเลยนะคะ อันนี้ก็เลยมาลองกดเบิ่ง สรุปว่ากดได้นะคะ โอ้ย ตอนนั้นดีใจแฮง คือรอดแล้ว ฉันสามารถไปต่อแล้ว ฉันเที่ยวฮ่องกงได้แล้ว หลังจากเพิ่นมีเงินสด เพิ่นก็ยิ้มได้ยิ้มออกนะคะ ก็เลยมาทำวอล์กต่อนะคะ ตอนแรกถอดใจแล้วว่าสิบ่ถ่ายคลิปนะคะ แต่ว่าพอมีเงินสดก็ เอ้ย ร่าเริงแหน่จักหน่อยนะคะ ก็เลยพากันสินั่งรถไฟนะคะ ไปจุดเช็คอินยอดฮิต แล้วก็ไปหากินคงกินข้าวก่อนที่จะไปไหว้พระนะคะ หลังจากกินข้าวเสร็จ นายเอิญก็พานุ่นย่างมาขึ้นรถบัสนะคะ เพื่อที่จะไปมูขอลูก ตั้งใจว่าสิไปมูขอลูก มามูขอลูกอย่างเดียวนะคะ ก็คือพุ่งตรงไปที่วัดเจ้าแม่กวนอิมเลยค่ะ ระหว่างทางที่นั่งไป นายเอิญก็เบิ่ง GPS ไปนำนะคะ ว่าต้องลงสถานีใด แล้วอยู่ๆ ไม่รู้ว่า GPS นางสรวนหรืออะไรนะคะ นางพานุ่นลงกลางทาง ตอนแรกนางบอกว่าเนี่ยป้ายหน้าลงนะว่าซั่น GPS บอกว่าป้ายหน้าลง นางก็ลง พอลงปุ๊บ GPS มันเด้งว่าเราอยู่ระหว่างทางน่ะสู ก็คือเพิ่งนั่งรถบัสมาได้เคิ่งทาง อีกเคิ่งทางจั่งสิฮอดนะคะ สองคนผัวเมียก็เลยได้ย่างหอบสังขารขึ้นโนนขึ้นเขาไปนะทุกคน ฉันแบบ โอ๊ย เหนื่อยมาก เพราะว่าอากาศตอนแรกอยู่จีนตอนเช้าอะมันหนาวเนาะ ก็ใส่เสื้อแขนยาว